আমি আপনারার সামনে কোরআন শরীফর এক আয়াত পড়ছি, আল্লার রসুলর এক টুকরা হাদিস পড়ছি। একজন মানষে কলিমা পড়িয়া যখন আল্লারে বিশ্বাস করিলায়, তখন তার বালিগ অওয়ার পর থাকি মউতর বেহুশি আওয়ার আগ পর্যন্ত তার জীবনটা চলতে অয় কোরআন এবং সুন্নার মাধ্যমে। বড় করি কও, কোরআন এবং সুন্না ভিত্তিক তার জিন্দেগি চলতে অয়। এই কোরআন সুন্নার বাইরে গেলেউ বিপর্যয় দেখা দেয়, অসুবিধায় দেখা দেয়, সমস্যায় দেখা দেয়। আমি আপনারার সামনে যে আয়াত তিলাওয়াত করছি, আল্লাহ তাবারাকা ওয়া তাআলায় ই আয়াতো ألم نجعل له عينين ولسانا وشفتين وهديناه النجدين। চাইরটা নিয়ামতর কথা আমরার উল্লেখ করছইন। কটা? চাইরটা নিয়ামতর কথা উল্লেখ করছইন। উল্লেখ করিয়া অউ মর্মে উল্লেখ করছইন যে, হে ইমানদারের দল, বেটা অও আর বেটি অও, চৌধুরী অও আর নবাব অও, যেইন যে বংশর হও, তুমার বিবেক নাইনি, তুমার চউখ নাইনি, তুমার মুখ নাইনি, অততা যে দেওয়ার বাদে তুমি কিভাবে আমার নাফরমানি করো? নাউজুবিল্লাহ। পয়লা কইলা, ألم نجعل له عينين। অনেক অঙ্গ প্রত্যঙ্গ আল্লায় মানষরে দিছইন। আত আছে, পাও আছে, আছে না নি বা? নাক আছে, মুখ আছে, চউখ আছে, মাথা আছে, হাড় আছে, হাড্ডি আছে, সব কিছু আছে। এ থাকি বাছিয়া আল্লায় চাইরটা অঙ্গর কথা আমরারে ই আয়াতো কইছে। বড় করি একবার সুবহানাল্লাহ কও। যে অউ চাইরটা অঙ্গরে যুদি একজন মানষে আল্লার বিধান মতো চালাইলিতো পারে, হে আল্লার ওলি বনিয়া জমিন থাকি বিদায় অইবো। আমরা আল্লার ওলি বনিয়া যাইতাম না দুশমন বনিয়া যাইতাম? কবরো যাওয়ার বাদে ফাড়া খাইতাম নি না আরামে ঘুমাইতাম? হাশরর ময়দানো যাওয়ার বাদে আমরা রসুলর ঝান্ডার তলে হুতিতাম নি না দুজখর উপরে উবাইতাম? তা অইলে তো আমরা একজরা হুশ সামলাইয়া চলা লাগবো। যে চাইরটা শরীলর বিভিন্ন অংশর কথা না কইয়া অন্যান্য আয়াতো কইছইন, ই আয়াতো শুধু এই চাইরটা অঙ্গর নাম লইছইন। আমরা একটু বিশ্লেষণ করিয়া দেখি যে এই চাইরটা অঙ্গর নাম আল্লায় কেনে লইলা। পয়লা নাম লইছইন চকুর। হে নিমক হারাম, তুমি যে আমার নাফরমানি করো, আমি কি তুমারে দুইটা চউখ দিছি না? সুবহানাল্লাহ, বড় করি কউক্কা। বুঝা গেল, চউখরে জাগা মতো ব্যবহার করলে আল্লার নাফরমানি করা, মাতইন না। অউ যে আমার আগে ই বুজুর্গে কইয়া গেছইন, আমানত। চউখ আমানত, কান আমানত, নাক আমানত, জিফরা আমানত, হাত পাও আমানত। এই সবগুলা আমরার লাগি আমানত। আল্লায় আমরারে আমানত দিছইন, তান অর্ডার মতো ইগুলারে খরচ করবা লাগে। কথা বুঝাইতাম পারছি নি? যুদি আমার কান অয়, তে ইখান বেমার পড়ে, আমি কইতাম পারি না কেনে? মাতইন না কেনে? আমার যুদি পাও অয়, গাড়ি অ্যাক্সিডেন্ট অইয়া ভাঙ্গি যায়, আমি কইতাম পারি না কেনে? কথা বুঝাইতাম পারি না নি? আমার অইলে তো আমি যুদি ইখানর মালিক অইতাম, তা অইলে ইখানর আগাগুড়া সব কিছু আমি বুঝিয়া নিতাম। আমি তো কিচ্ছু বুঝি না। চউখত যুদি আইয়া বাধা এগু পড়ে, আরো জনরে দেখানি লাগে। কেনে তুমার চউখ তুমার বাধা তুমি বার করো না কেনে? পারবায় নি বার করতায়? সুবহানাল্লাহ, বড় করি কও। ألم نجعل له عينين। পরওয়ারদিগারে আলমে ফরমাইন, "ও নিমক হারাম, তুমি কিলা আমার নাফরমানি করো? আমি আল্লায় তুমারে দুইটা চউখ দিছি নানি, এই চউখ দিয়া দুনিয়াত আমার বউত কুদরতর কেরেশমা দেখরায়, ওই কুদরত দেখিয়াও তো বুঝতায় পারো আমি রব্বুল আলামিনর ক্ষমতা কতখান, আমি রব্বুল আলামিনর শান কতখান, আমি রব্বুল আলামিনর মান কতখান, আমি রব্বুল আলামিনর মর্যাদা কতখান, আমি রব্বুল আলামিনর শক্তি কতখান, আর তুমার কতখান, চউখ দি তুমি আন্দাজ করতায় পারো না নি?" যেমন আরবর মানষরে আল্লায় সম্বোধন করি কইলা, ইতায় তো রসুলর লগে লাগতা, ইমানদার অকলরে দেখতা পারতা না। মাতো বা, আমরারও আইজকাইল ইমানদাররে না দেখরার দল একগুরু আছইন না নি? মিয়াসাব দেখলে গতরো জ্বলে একগুরু আছইন না নি? আল্লায় হতারে কইলা, "أفلا ينظرون إلى الإبل كيف خلقت؟" হে আরবর মানুষ, তুমরা আমার নবীরে দেখতায় পারো না, তুমরা কুরআনর কথা হুনতায় পারো না, তুমরা আমার কথা মতো আমল করতায় পারো না। অউ যে উট দিয়া তুমরা মাল বুঝাই করিয়া এক জাগাত থাকি আরক জাগাত লইয়া যাইরায়, অউ উটটারে কি কন্ডিশনে আমি আল্লায় বানাইলাম? গরু, ঘুড়া, আত্তি, হকলতা থাকি উটর কন্ডিশন আলাদা। উটর ফিট সেফটা না গুজা? কও বা, গুজা। কিন্তু একটা ইন্টার ডিস্ট্রিক্ট ট্রাকে যা মাল নিতো পারে, একটা উটে এর চাইতে বেশি মাল বহন করতো পারে। এক। দুই নম্বর অইলো, উট বাংলাদেশো অয় না, অইলেও রয় না। উট ভারত অয়, পাকিস্তান অয়, মিডল ইস্টর দেশো অয়, বালুকা দেশো অয়। শত শত কিলোমিটার উট চলতো পারে, তারে পানি খাওয়ানি লাগে না। আল্লাহ রব্বুল আলামিনে উটর পেটর ভিতরে একটা টাঙ্কি দিছইন, অউ টাঙ্কির মাঝে উটে 15 দিনর পানি স্টক রাখতো পারে। যখন তার পানির পিয়াস লাগে, তখন হগু তনে বার করবার কন্ডিশন আল্লায় দিছইন, হন তনে বার করিয়া খাইয়া তার জান রক্ষা করে। তুমার বানাইল? উত্তর দেও। তুমার বাপর বানাইল? তুমার দাদার বানাইল? তে ই কাম আঞ্জাম দিবার লাগি ইটা কে বানাইয়া দিছে? অগুবা চাইয়া দেখো চাই, আল্লাহ বুঝা যায়নি না যায় না? মাতইন না কেনে? আল্লায় কইন না, "أفلا ينظرون إلى الإبل كيف خلقت؟" হে মানব জাতি, তুমরারে আমি চউখ দিছি, অউ চউখ অগু উটর উপরে ফিটিং করিয়া দেখো, আর কিছু চিন্তা করিয়া দেখো, আমি রব্বুল আলামিনে কুন কন্ডিশনে উট বানাইছি। ও বাংলাদেশর মানুষ, তুমরা গরুর উপরে চিন্তা করি দেখো, গরুর উপরে ফিকির লাগাইয়া দেখো, আমি আল্লারে তুকাইয়া পাওয়া যায়নি না যায় না? তুমি যখন বিয়ানে ঘুম তনে উঠো, উঠিয়াউ বাই মুখে সেনর গুল খাও। মাতো না কেনে? হে খায়নি? বলদে খায়নি? সেনর গুল খাইয়া খাইয়া বউরে অর্ডার দিলায়, চা এক ফুটা দেওতে দিলাও। হয় লাল চা অউক আর দুধ চা অউক, দিলো তুস এক টুমা দিয়া চপ্পাড় চপ্পাড় করি খাইয়া কইলায়, "8টার সময় ভাত ফাটাইও।" তুমি চা খাইলায়, সেনর গুল খাইলায়, আবার 8টার সময় ভাতর অর্ডার দিলায়, বলদে একটা অর্ডার দিয়া গেছেনি? সুবহানাল্লাহ পড়ো। তা অইলে তুমি যুদি অউ বলদর বায় খিয়াল করিয়া চাইয়া আর তুমার অন্তররে দিয়া একটু ফিকির করো, ইগু তো আমার বানাইল নায়, ইগু আমার বাবার বানাইল নায়, ইগু আমার দাদার বানাইল নায়। জুরে বলো, কার বানাইল? ইগু তো আল্লায় বানাইয়া দিছইন আমি হাল বাইবা লাগি। আমি তো কততা খাইয়া গেলাম, হে কিচ্ছু খাইলো না। হউ যে দিনো ঘাস চাইর গেছা খাইছিল নায়, খের চাইর গেছা খাইছিল। অক্সিন্তর উপরে 12টা পর্যন্ত হাল বাইরায়, এর বাদেও এক জোড়া মুড়ামুড়ি করলে তার লাড়িত বাড়ি দিরায়। মাতো না? তুমার লাড়িত কেউ দিছে নি একটা? তার লাড়িত তুমি বাড়ি দিরায়। হে যে তুমার কাম করে, তুমি তার বায় চিন্তা করলে অত বুঝতায় পারো যে ইগু তো আমার বানাইল না, ই কামো লাগি কে বানাইয়া দিলো, বানানেওয়ালা কে? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বলদেও কর, তুমি এক আল্লারে মানো, আল্লায় আমারে বানাইয়া দিছইন তুমার আল টানিবার লাগি, আল্লায় আমারে বানাইয়া দিছইন তুমার মই টানিবার লাগি। আমি আল টানতেও কুনু গাফলতি করিয়ার না, মই টানতেও কুনু গাফলতি করিয়ার না। এর বাদেও তুমি আমারে ফিটিত বাড়ি দিরায়। ও নিমক হারাম, তুমি যে ফজরর নমাজ পড়িয়া বারইলায় না, তুমি যে বিসমিল্লাহ করি আলখান ধরলায় না, তুমি আমার বায় চাইয়া আমার আল্লারে যে চিনলায় না, আমি তো অউ কথার উপরে উজু, আমি আশ্চর্য অইযাই। আমি আমার দায়িত্ব আদায় করিয়ার, কিন্তু তুমি তো তুমার দায়িত্ব আদায় করলায় না। কথা বুঝাইতাম পারছি নি? এরলাগি আল্লায় ফরমাইন, "আলাম নাজআল লাহু আইনাইন।" ও মানুষ জাতি, আমারে চিনবা লাগি আমি তুমরারে দুইটা চোখ দিছি না নি রে? আরবর মানষরে কইলা, "আফালা ইয়ানজুরুনা ইলাল ইবিলি কাইফা খুলিকাত।" তুমরা দেখো না নি আমি উট কি কন্ডিশনে বানাইছি? আফালা ইয়ানজুরুনা ইলাল ইবিলি কাইফা খুলিকাত ওয়া ইলাস সামাই কাইফা রুফিআত। বড় করি সুবহানাল্লাহ কউক্কা। তুমার মাথার উপরর আসমান, অন্তনে চাও যুদি তে দেখবায় বড়দেশ গিয়া মাথা লাগি গেছে আসমানর। মাতো না বা। বড়দেশ গিয়া চাও যুদি তে দেখবায় সতুল গিয়া মাথা লাগি গেছে। বুলে দেখিয়া ই আসমানর মাথাখান যাও সতুল, সতুল গিয়া দেখবায় জৈন্তার ফাড়ো গিয়া মাথা লাগি গেছে। এইভাবে যাইতে যাইতে তুমি পৃথিবীর এক মুড়া পর্যন্ত যাইবায়, কিন্তু আসমানর কুনু মাথার লাগাল পাইতায় নায়, একটা খুঁটার লাগাল পাইতায় নায়। আল্লাহ রব্বুল আলামিনে ফরমাইন, তুমারে দুইটা নয়ান দিলাম আমি দয়া করিয়া, ওই দুইটা নয়ান দিয়া তুমি আসমান বায় চাইলেও তো বুঝতায় পারো। তুমার ঘরর উপরে এখান ফ্যান লটকাইতে অইলে রড লাগে, মাতো বা, রড লাগে। এর বাদে রড ইগু বেন্ডিং করতে সময় হয় বাঁশর লগে করো আর তীরর লগে করো, আউটা পরীক্ষা করা লাগে, ইগু গুনে খাওরা নি না মজবুত। মাতো না কেনে? গুনে খাওরা অইতে ফ্যান আইয়া হাইয়ো মাউগে দুইজনর বুকুর উপরে পড়ি যিবো। পরওয়ারদিগারে আলমে ফরমাইন, তুমারে আমি দুই চোখ দিছি, আমার আসমান বায় চাইয়া দেখো, সূর্য লাগাইয়া থইছি, জুরে সুবহানাল্লাহ কউক্কা, চন্দ্র লাগাইয়া থইছি, তেরা লাগাইয়া থইছি। তুমি যখন ঘুম তনে উঠো সকালে, তুমারে সূর্য উঠিয়া সূর্যয় তুমারে আলো দেয়, তুমার হাড্ডিরে মজবুত করি দেয়, তুমার তানর খেত খামাররে সুন্দর করি দেয়, তুমার তান আম কাঠলতা সূর্যয় ফাকাইয়া দেয়। ই যে আসমানরে আমি আনা খুঁটায় রাখলাম, এর মাঝে যে সূর্যরে লটকাইয়া রাখলাম, তুমার বাফর গুতে একদিন সূর্যর জড়ো এক ফুটা ডিজেল দিছো নি? মাতো রে বা? অউখান মন্তইল নায় নি বা? না কিতা? মাইজগাম নি? মাইজগামালায় দিছো নি সূর্যর জড়ো তেল একত ফুটা? চান্দর গুড়িত পেট্রোল একত ফুটা? আইজ কত লক্ষ লক্ষ বৎসর থাকি সূর্য চলতে আছে, চন্দ্র চলতে আছে, খেদমত কার করের? বড় করি কও। আমরার। খেদমত কার করের? যদি এক সপ্তাহ সুরুজ উঠে না, কিতা বুঝো? ফুয়াতি ঘরো হামাইতে পারবায়? হ্যাঁ? আনা ফুয়াতি ঘরো হামাইতে পারবায়? ক্ষমতা নাই। রব্বুল আলামিনে ফরমাইন, "আলাম নাজআল লাহু আইনাইন।" ও নিমক হারাম, কিলা তুমি আমার নাফরমানি করো? আমি আল্লায় তুমারে দুইটা চক্ষু দিছি, আসমান চাইয়া দেখো, আমি যে অবস্থায় রাখছি, অউ অবস্থায় আছে। সূর্যরে আমি যেলা অর্ডার দিছি, পূব দিকে উঠো, পশ্চিম দিকে গিয়া ডুবো, হে ডুবতে আছে। সূর্যও আমার কথা মানে, আসমানে আমার কথা মানে, চন্দ্রয় আমার হুকুম মানে, তারায় আমার হুকুম মানে। তুমার বাড়ির কাঠল গাছে একদিন ডেফল ধরছে নি? মাতো বা। ডেফল গাছে একদিন আইফল ধরছে নি? ডেফল গাছরে কইয়া দিছি তুমি ডেফল ধরো, আইফল গাছরে কইয়া দিছি তুমি আইফল ধরো। গাছেও তার আল্লার হুকুম মানের, মাছেও তার আল্লার হুকুম মানের, আসমানে আল্লার হুকুম মানের, সূর্যয় আল্লার হুকুম মানের, চন্দ্রয় আল্লার হুকুম মানের। ই চউখ দি তুমি দেখরায়, এর বাদেও নিমক হারাম তুমি মানো না কেনে? কথা ঠিক নি না? না? ألم نجعل له عينين। ও নিমকহারাম, কিলা তুমি আমার নাফরমানি করো, অথচ আমি তুমারে দুইটা চক্ষু দিছি। এর বাদে বিজ্ঞান আনো, আনিয়া চউখগুন পরীক্ষা করি দেখো, ভিতরে পানি এক ফুটা। সুবহানাল্লাহ কও না বড় করি। ভিতরে কিতা? পানি এক ফুটা। চউখ নাই। ও বুঝিলাও। দুনিয়া দেখা যার নি? কুতুব আলীর মারে দেখা যার নি?